ปิ้งเนาะจ้ะเนาะ บรรยากาศห้างเนาะจ้ะเนาะ ตอนนี้นิ้งก็มาถึงห้างแล้วนะจ๊ะเพื่อนๆ เนาะ นี่จ้า ช้อปปิ้งกันนะจ๊ะเนาะ เหมือนกันพี่น้อง น่ารักเนาะ นี่ก็เป็นห้างฟอรุมเนาะจ้ะเพื่อนๆ ฟอรุมอยู่ในเฮลซิงกิ ฟินแลนด์เนาะจ้ะ นี่ก็เป็นแค่ส่วนหนึ่งเนาะจ้ะเนาะ นิ้งก็มาย่างแถวนี้จ้ะพี่น้อง เบิ่งจ้ะ เพิ่นตกแต่งช่วงคริสต์มาส เพิ่นก็ตกแต่งสวย มีไฟ ตกแต่งไฟสวยดีจ้ะพี่น้อง นี่จ้า ก็สวยไปอีกแบบเนาะจ้ะเนาะ นี่จ้ะพี่น้อง คนฟินเพิ่นก็จะมาย่างซื้อของเนาะจ้ะเนาะ ช่วงนี้คนจะหลายจ้ะ เพราะว่าซื้อของเป็นของขวัญช่วงคริสต์มาสเนาะจ้ะเนาะ มาหาเลือกซื้อของกันจ้ะพี่น้อง นี่จ้ะ เบิ่งจ้ะ เบิ่งจ้ะพี่น้อง เพิ่นตกแต่งไฟหม่องนี้งามเนาะจ้ะเนาะ ระยิบระยับ ระยิบระยับ สวยดีจ้ะพี่น้อง เบิ่งจ้ะ นี่ สวยๆ นิ้งละมัก นี่จ้ะ แล้วก็หลังคาเพิ่นก็จะเฮ็ดเป็นหลังคาเปิดเนาะจ้ะพี่น้อง เป็นกระจกเนาะจ้ะ ถ้าเป็นแบบว่ามีหิมะตกลงมา มันก็จะเต็มกระจกนี่เลยจ้ะ ก็จะขาวเต็มไปหมดเลยจ้ะ นี่หลังคาเพิ่นก็จะเฮ็ดหลังคาเปิดจ้ะเพื่อนๆ ก็สวยไปอีกแบบเนาะ ห้าง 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 นี่ละมัก มักหม่องนี้ งามคัก อันก็เป็นบันไดเนาะจ้ะเนาะ ผู้ใดอยากลงบันไดก็ลงจ้ะ มีบันไดเลื่อน มีบันไดย่าง นี่จ้ะบันไดเพิ่น สวยดีจ้ะพี่น้อง นี่ ก็สวยงาม ตามท้องเรื่องเนาะจ้ะเนาะ นี่ก็เป็นบรรยากาศข้างนอกเนาะจ้ะพี่น้อง อันนี้ก็จะเป็นสต็อกมัน เป็นบรรยากาศข้างนอกจ้ะพี่น้อง เฮลซิงกิช่วงนี้หิมะละลายจ้ะพี่น้อง ตกลงมาแล้วละลายแล้ว เดี๋ยวมันก็ตกลงมาใหม่จ้ะพี่น้อง แต่บ้านนิ้งยังมีอยู่จ้ะหิมะ แบบว่าหิมะมันตกจั่งซี้เนาะจ้ะ เฮลซิงกิคนมันย่างหลายพลุกพล่านเนาะจ้ะเนาะ เพิ่นก็เก็บกวาดหิมะ หิมะก็ละลายเร็วจ้ะพี่น้อง แต่ว่าบ้านนิ้งยังมีอยู่จ้ะ คือว่าหิมะอยู่นี่ก็คือว่าล่ะจ้ะ มันก็คือฝนบ้านเฮาล่ะจ้ะ มันตกบ่ทั่วฟ้าดอกจ้ะพี่น้อง มันบ่ตกมื้อเดียวกัน จั่งซี้เนาะจ้ะเนาะ มันแล้วแต่ว่ามันสิไปตกหม่องใดคือฝนนั่นล่ะจ้ะ นี่จ้ะบรรยากาศเฮลซิงกิเนาะจ้ะเนาะ พามาย่าง ท่ามกลางผู้คน ผู้คนมากมาย แต่ไม่รู้จักกันเนาะจ้ะเนาะ นี่จ้ะ บรรยากาศในเมืองเนาะจ้ะพี่น้อง คนก็หลายอยู่จ้ะ สต็อกมันเนาะจ้ะเนาะ นี่ก็จะเป็นรถรางไฟฟ้าจ้ะพี่น้อง นี่ก็จะเป็นตึกรา เพิ่นก็ ตึกเพิ่นก็อันนั้นเนาะจ้ะเนาะ เพิ่นเฮ็ดใหม่อยู่เรื่อยเนาะจ้ะเนาะพี่น้อง เบิ่งไฟอันนี้ มันหมุนเนาะจ้ะ พอถือกล้องมันปิ๊บปั๊บปิ๊บปั๊บปิ๊บปั๊บ เบิ่งจ้ะ ไฟในถนนเนาะจ้ะเนาะ ผู้คนก็ใช้ชีวิตปกติจ้ะพี่น้อง คนไปเฮ็ดงานก็ไป คนไปย่างเล่นก็ไปเนาะจ้ะเนาะ คนเลิกงานก็กลับบ้านจั่งซี้เนาะจ้ะเนาะ บ่ต่างกันดอกจ้ะกับกรุงเทพฯ บ้านเฮาเนาะจ้ะเนาะ ผู้คนก็ใช้ชีวิตปกติ ต่อให้มีหิมะหลายปานใด ผู้คนก็ใช้ชีวิตปกติจ้ะพี่น้อง เฮ็ดงานปกติ เฮ็ดงานเลิกงานก็กลับบ้านจั่งซี้ล่ะจ้ะ ใช้ชีวิตปกติคืออยู่เมืองไทยบ้านเฮานั่นล่ะจ้ะ นี่เนาะจ้ะ คนทำงานก็ทำงานเนาะจ้ะเนาะ นี่ล่ะจ้ะ สภาพในเมืองเนาะจ้ะเนาะ แต่ว่าเฮลซิงกิมันเป็นเมืองหลวงของฟินแลนด์เนาะจ้ะพี่น้อง คนมันก็จะหลายเนาะจ้ะ แต่ว่าเมืองหนึ่งก็คนบ่หลาย เมืองหนึ่งคนบ่หลาย คนบ่วุ่นวายจ้ะพี่น้อง แต่ว่าอันนี้มันเป็นเมืองหลวงเนาะจ้ะเนาะ คนมันก็เลยหลายจักหน่อยจ้ะ นี่จ้ะ แต่ว่าพวกหนิงน่ะเข้ามาบ่อยจ้ะพี่น้อง พวกหนิงน่ะเข้ามาบ่อย บ้านหนิงห่างจากเฮลซิงกิ 130 กิโล แต่ว่าหนิงก็เข้ามาบ่อยจ้ะพี่น้อง เพราะว่าพวกหนิงก็จะเข้ามาหาเล่น มาหาช้อปปิ้ง มาหยังอยู่นี่ล่ะจ้ะ และอีกอย่างหนึ่ง ถ้าสามีหนิงเพิ่นไปเฮ็ดงาน หนิงก็มาส่งเพิ่นอยู่เฮลซิงกิ เพิ่นกลับมาจากเฮ็ดงาน หนิงก็มารับเพิ่นเนาะจ้ะเนาะ พอรับเพิ่นหรือว่าส่งเพิ่นก็มีแพลนก็ ถ้าแม่นว่ามีหยังก็แวะก่อนจั่งซี้เนาะจ้ะเนาะ บางเทื่อมื้อใดมารับเพิ่นก็ พอรับมาจากสนามบินแล้วก็มาหาแวะเล่นในเมืองเฮลซิงกิก่อนจั่งซี้เนาะจ้ะเนาะ ก็คือใช้ชีวิตแบบปกตินะจ้ะ เพราะว่าเบิ่งจ้ะ เขาเจ้าก็ใช้ชีวิตปกติจ้ะ บ่ต่างจากบ้านเฮาปานใด ก็จะมีตึกราง มันต่างอยู่ความหนาวจ้ะพี่น้อง หนิงก็ย่างอ้อมไปอ้อมมา ย่างเบิ่งเนาะจ้ะเนาะ ช้อปปิ้ง นี่จ้ะ ผู้คนมากมาย นี่จ้ะ บ่ต่างจากบ้านเฮาดอกจ้ะพี่น้อง ชีวิตเมืองนอก อันนั้นก็จะเป็นรถรางเนาะจ้ะเนาะ รถรางก็จะวิ่ง ก็จะมีรถราง รถบัส รถหยังหลายอย่างคือบ้านเฮาล่ะจ้ะพี่น้อง นี่จ้ะ พามาเบิ่งคนเนาะพี่น้องเนาะ มื้อนี้เนาะ มาเบิ่งคน มาเบิ่งตึกบ้านเขาเนาะจ้ะเนาะ นี่จ้ะ หนิงก็ถ่ายวิดีโอบ่ค่อยสะดวกดอกจ้ะพี่น้อง มันหนาว หนาว มันหนาวแฮง มันหนาว หนิงก็อันนั้นเนาะจ้ะเนาะ ต้องถอดถุงมือออกมากดโทรศัพท์จั่งซี้เนาะจ้ะเนาะ หนาวจ้ะ บรรยากาศหนาว ก็เลยถ่ายวิดีโอได้แบบสั้นๆ แหน่เนาะจ้ะเนาะพี่น้อง เพราะว่าย่างนำน่ะเนาะ ย่างนำน่ะจ้ะ มันก็เลยถ่ายได้แบบสั้นๆ เนาะจ้ะเนาะ นี่จ้ะ หนิงก็ย่างเนาะจ้ะเนาะ เบิ่งตึกราบ้านเมืองเขาเนาะพี่น้องเนาะ อยู่นี่สิบ่มีตึกสูงคืออยู่กรุงเทพฯ เด้พี่น้อง เพราะว่าอยู่นี่น่ะยามลมน่ะลมแฮง ลมแฮงอีหลี โครงสร้างเขาต้องแน่นและมั่นคงมากๆ เพราะว่าอยู่นี่ลมแฮง หน้าลมมานี่ลมแฮงจนจะปิวนะ คนจะปิวนะจ๊ะพี่น้อง นี่จ้ะ ตึกก็จะบ่มีตึกสูง สูง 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 คืออยู่กรุงเทพฯ นะจ๊ะเนาะ กรุงเทพฯ น่ะตึกสูง สูงจั่งซี้นะจ๊ะเนาะ อยู่นี่ก็สิตึกสูงแบบนี้ล่ะจ้ะพี่น้อง นี่ล่ะตึกสูงบ้านเพิ่นนะจ๊ะเนาะ